చాలామంది మీరు పెద్దవాళ్ళు 60 ఏళ్ళు 70 ఏళ్ళు ఆడవాళ్ళని ముఖ్యంగా పలకరించండి. అమ్మ మీ పెళ్లి చూపుల విషయం, నా తలకాయ నాకు పెళ్ళా చూపులే ఏదో మా నాన్న వచ్చారు, అమ్మాయి నేను చూశానే అన్నారు, సరే అన్నాను అంతే. ఏమీ అడగలేదండి. కనీసం పొడుగు ఒడ్డా పొడుగా నలుపా తెలుపా ఏమీ అడగరండి. ఏమి సాధ్యత్వం, ఏం నమ్మకం అండి ఆ తల్లిదండ్రుల మీద వాళ్ళకి? దాన్ని బానిసత్వం అన్నావా మనం? అది బానిసత్వమా? ఇవాళ మనం చెలరేగిపోయి ఓ బొట్టు లేకుండా ఓ మొత్తం పీచులు వెనక్కి వేలాడదీసి వాడి బండి ఎక్కి వాడిని ఎత్తి మీద ఎక్కి వాడిని అంగుళం పరీక్షించి చేసుకున్నవాడు 3 ఏళ్ళు కాపురాలు చేయట్లా. మరి ఏం పరిశీలించావమ్మా? నీకు పరిశీలించడం చేతనవునా? అందుకే పెళ్ళిళ్ళ విషయంలో ప్రేమ వ్యవహారాల్లో కూడా యువతరం పట్టుదలకి పోకూడదు. మంచిదే ఏదో కావాలనో చెప్పు, తల్లిదండ్రులకు చెప్పు, వాళ్ళు అంటే చేసుకో. లేకపోతే వాళ్ళు మన క్షేమం కోరేవారు భూమండలం కాదమ్మా 14 లోకాల్లో తల్లిదండ్రులు ఒక్కళ్ళే, ఇంకెవరు ఉండరండి.